গালাগালি করিও না, তুমারে কিতা কইছলাম? কেনে বেটি গাইল্লাইতো না? তার নয়া গাছর নাগা নিছে গি কমিনর লাখান গাইল্লা, কমিনর লাখান গাইল্লা, যেগিয়ে নিছে বুঝবাইবো নে, দে কমিনর লাখান অইযুত। চাচা, আমি গাইল্লাইতে পারতাম না। নাইলে রে বা, আনি মনাই তো কুনচিত চিন্তা। যেমনে গালি দুটবা আনি একবারে হাবি গুষ্টি মরা জিতা তুলিয়া গাইল্লাইবা। কুনু হালে না, না, গাইল্লাইতে পারতাম না। চাচা, গাইল্লাইতে পারতাম না। না, গাইল দিতে তো বেটা তোর নাগা নাই। আরে বাবা, অখন গাইল্লাইতে পারতাম না। ঘটনা অইছে কি? দুই দিন বাদে আবার বতাই বিতাই অইতো। আগর ময় মুরব্বিন্তে কইতা, মা বাপ যদি কমিন অইন, তাইলে হুরুতাইন অইবা কমিন, অতার লাগি আমি আর গাইল্লাইতাম না, বুঝছো? নাইলে আমার হুরুতা আইয়াও দুনিয়াত গাইল শিখবো। ও, বুঝছি, তে আমারে কিতার লাগি আনতে? যেহেতু চাচা নাগা নিছে চুরর ঘরো চুরে চুরি করিয়া, বুঝছো নি? তার জলাতঙ্ক রোগ অইয়া মরে জানু। চাচার বউ কিতা কইতাম আর কিতা মাততাম, মনো অয় চুরি করি নাগা নিয়া হুটকি জিরা করিয়া খাইছে, গেরান লাগাই লাগাই উন্দু। ও চাচা, আমার হউর আইছলা বাড়িত, আইয়া উঠিয়া আমার বউরে কইছলা, "এ সুমনা, অন থাকি দুইটা নাগা নেই গিয়া।" আমি কইছি, "কবা।"